최근에 이탈리아 바리로 여행을 떠난 여자친구가 너무 맛있다며 보내준 문어버거를 만들어봤습니다. 먼저 빵에 발려있던 페스토가 뭔지 물어봤는데 시래기 페스토라고 해서 데친 무청 사용해 만들었습니다. 그리고 생물 문어를 급하게 구하기가 쉽지 않아서 쿠팡에서 구매한 다숙 문어를 한번 구워서 사용했고요. 햄버거 빵 반으로 갈라서 버터에 노릇하게 구워주면 끝입니다. 차례대로 시래기 페스토, 직접 말린 토마토, 브라타 치즈, 문어, 마지막으로 먹물 뿌려서 마무리했습니다. 먹물을 잘못 뿌려서 좀 못 났는데 한 입 먹어보면